네, 안녕하세요. 저는 서진TV의 서진입니다. 네, 오늘은 제가 여기 있는 이거 블로그로 제가 오늘 여기 있는 기차 토마스 역을 만들어 한번 볼 건데요. 죄송합니다. 자, 이거 블로그로 토마스 기차에 있는 역을 한번 만들어 볼 건데, 연기역 이런 거 안 돼요. 네. 그리고 제가 오늘 나온 새로운 친구를 소개하겠습니다. 자, 새로운 친구 나와주세요. 안녕하세요. 저는 복순이라고 해요. 잘 부탁해요. 네, 복순이 들어가시고요. 자, 다음은 뭐로 하지? 안녕하세요. 저는 복순이의 친구 퉁순이라고 해요. 반가워요. 네, 퉁순이 들어가시고요. 자, 오늘은 복순이와 퉁순이와 함께 역을 한번 만들어 볼 건데요. 네, 아까 말했다시피 이 블록으로 역을 만들 겁니다. 자, 그럼 지금부터 한번 시작해 볼게요. Let's cue. 자, 블럭을 일단은 이렇게 3개 조각으로 만드시고요. 그 다음에 통과할 수 있는 걸 만들어야 되니까 요걸 이렇게 만드시고요. 계단은 없습니다. 그리고 그 다음에 또 이렇게 반대쪽처럼 3개를 이렇게 놓습니다. 자, 다음은 이렇게 똑같이 총 모양. 네, 안 됩니다. 자, 이렇게 가지고 연결 부분은 이 네모로 이렇게 하십니다. 꾸밀 때는 이런 게 있으시면은 이런 걸로 이렇게 해도 딱 좋습니다. 자, 다음은 연결을 해야 되는데 연결을 어떻게 하냐면 이거를 이렇게 붙이면 되는데요. 잠깐만요. 네, 자전거상자에서 이거 한 개를 더 찾아왔습니다. 이것도 한 개를 이렇게 하시고 더 꾸미시려면 더 꾸미셔도 돼요. 저처럼 좀 더 길게 하시려면 좀 더 길게 하셔도 되고요. 그 다음에 이제 여기 위를 한번 꾸며볼게요. 여기는 비를 피하는 곳입니다. 그리고 이거를 이렇게 하면 내가 분리해야 될 것 같아요. 그 다음에 연속으로 이렇게 비를 피하는 곳을 지어주십니다. 네, 이렇게 해서 비를 피하는 공간을 만드시고요. 그 다음에 마지막으로 여기도 이렇게 해주시면은 완성이 됩니다. 자, 앞모습은 이렇고요. 자, 옆모습은 이렇고요. 뒷모습은 이렇고요. 그 다음에 이렇습니다. 그리고 마지막으로 이렇게 뚫리면 이렇게 이런 모양이 되게 만들어 주시면 됩니다. 여기는 색은 저랑 똑같이 안 해도 돼요. 그리고 이제 토마스가 이 기차에 맞는지 안 맞는지를 한번 확인해 보겠습니다. 고무줄 필요 없어. 자, 그리고 이거는 네, 맞긴 맞네요. 문을 이렇게 하면 맞긴 맞습니다. 자, 이걸로 필사적으로 통과했습니다. 와, 정말 신기해요. 와우. 이거 저도 주시면 안 돼요? 네, 복순이 퇴장하세요. 안 됩니다. 그럼 저도 주세요. 저도요. 네, 퉁순이 안 됩니다. 자, 이렇게 만들어주시고요. 댓글에 욕을 하지 말고 좋아요와 구독 한 번씩 눌러주시면 감사하겠습니다.
자, 그럼 이상으로 서진TV의 서진이었습니다. 시청한 여러분은 정말 감사드립니다. 바이바이!